హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ అంజనా మసాలా. ఈరోజు నేను మీకు చూపించబోయే స్నాక్ వచ్చేసి సన్నకారపూస అండి. ఈ సన్నకారపూసని ఎలా తయారు చేసుకోవాలో మీకైతే నేను చూపించేస్తాను. వీడియోలోకి అయితే వెళ్ళిపోదాం రండి. ముందుగా బేస్ని తీసుకుని సన్నకారపూసని కేజీ తీసుకున్నానండి. ఇలా జల్లెల్లో వేసి జల్లించుకోవాలి. పిండిని ఇట్లా జల్లించుకోవటం వల్ల మనం పిండిని కలిపేటప్పుడు ఉండలు కట్టకుండా ఉంటుందండి. ఇలా జల్లించుకుని అయితే తీసుకోండి. బియ్యం పిండి ఒక అర కేజీ, శనగపిండికి అర కేజీ బియ్యం పిండిని తీసుకుని పిండిని కూడా జల్లించుకోండి. తర్వాత సాల్ట్ చూసేసుకోండి, ఫుడ్ కలర్, లెమన్ ఎల్లో అండి వేసి నీళ్ళు చూసుకుని పోసుకోండి. నాకైతే లోటన్నర నీళ్ళు పోసాను, మీరు చూసుకుని పోసుకోండి. ఒకేసారి పోతే పిండి జోరైపోతుంది, అందుకని చూసి పోసుకోండి. ఇలా కలుపుకుంటూ ఉండాలి, గట్టిగా ఉండాలండి పిండి. లూజ్ చేయకుండా ఇలా గట్టిగా అయితే వీడియోలో చూపిస్తున్నట్లుగా కలుపుకోవాలి. ఇదిగోండి మిషన్ సన్నకారపూస, ఇదిగోండి బిళ్ళ సన్నకారపూస, దీంతోనే బిళ్ళతోనే వేస్తామండి. నూనె హీట్ అయ్యాక బాగా హీట్గా ఉండాలి. నూనె హీట్ తగ్గిందంటే మెత్తబడిపోతాయి. నూనె కూడా లాగేస్తుందండి. నూనె హీట్గా ఉండాలి. నీట్గా చూసుకుని ఇవ్వండి. ఏదైనా అవసరం లేదు, సన్నగా ఉంటుంది కాబట్టి సన్నకారపూస 2 సార్లు ఇట్లా జొన్నతో తిప్పగానే వేగిపోతుంది. మిషన్లోకి బిళ్ళ పెట్టి తర్వాత మనం ముందుగా రెడీ చేసుకున్న పిండి ముద్దను పెట్టి ఇట్లాగ తిప్పుకోవాలండి. నూనెలో తిప్పుకుంటే ఇదిగోండి జొన్నతో ఇట్లా తీసేసుకోవాలి. సన్నకారపూసని త్వరగా వేగిపోతుందండి. నూనెలో మనం ముందుగా వేసినటువంటి సన్నకారపూస ఏమైనా పలుకులు అవి ఉన్నట్లయితే సన్నకారపూసకి వేగిల్లు తీసేసిన తర్వాత ఆ జొన్న పెట్టి క్లీన్గా తీసేసుకుంటాం వల్ల అవేమీ ఉండవు. పలుకులు తీసేసుకుని మళ్ళీ వేసుకోవాలండి. అప్పుడు క్లీన్గా ఉంటుంది. ఏది మాడిపోయినా కూడా ఈ సన్నకారపూసలో కలవు. అలా వేసుకోండి. వేడి నూనెలోనే కరివేపాకు తీసుకుని వేపుకుని ఇదిగోండి సన్నకారపూస మీద అలా గార్నిష్ చేసి కలుపుకుంటే సన్నకారపూస రెడీ. మీరు కూడా ఒకసారి నేను చెప్పినట్లుగా ట్రై చేసి చూడండి. మామూలు శనగపిండితో అయినా చేసుకోవచ్చు, కానీ మెత్తబడిపోతాయి. బియ్యం పిండి వేసుకోవటం వల్ల క్రిస్పీగా కరకరలాడుతూ వస్తాయి. ఇదిగోండి ఇలాగే సన్నకారపూస. వీడియో నచ్చితే వీడియోకైతే లైక్ ఇచ్చేసి ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్.